เกิดเรื่องขึ้นอีกแล้วจ้าพี่น้อง เกิดเรื่องจนเฮ็ดให้เครียด จนเฮ็ดให้นุ่นนอนบ่หลับ ต้องลุกขึ้นมาเฮ็ดอิหยังกินพี่น้อง มื้อนี้ได้รับสายจากประเทศไทย สายจากทางบ้านโทรมาว่า แม่เพิ่นได้โทรมาบอกว่า นุ่นเอ้ย รถคันที่ให้เพิ่นผ่อนส่งอยู่นั่น ตอนนี้เพิ่นบ่ได้ส่งให้นุ่นสามงวดแล้วเด้ ตอนนี้ไฟแนนซ์อยู่นำแม่ ตอนนี้อยู่กับแม่ เพิ่นมาถามว่าสิเอาจั่งใดต่อไป สิส่งต่อหรือว่าสิให้ยึดรถกลับ ได้ยินเพียงส่ำนั้นล่ะผู้ข้า คิดหยังบ่ออกเลย แม่นหยังอีกน้อ เกิดอิหยังขึ้นแต่ต้นปี โชคดีมีชัยแต่ต้นปีแท้น้อ พอแต่เว้ากับแม่เรียบร้อยเลยรวบรวมสติ ขอเว้ากับไฟแนนซ์เพิ่น เพิ่นบอกว่า คุณปวีณา คุณได้ค้างงวดรถมาสามงวดแล้วเด้ ซึ่งรถคันนี้นุ่นต้องขอเท้าความก่อนว่า มันเป็นรถอีกคันหนึ่งที่นุ่นเฮ็ดธุรกิจตั้งแต่อยู่ไทย แล้วมื้อหนึ่งนุ่นได้เดินเรื่องมาทำงานต่างประเทศ ก็ได้มีการคุยเจรจากับคนรู้จัก ให้มีการส่งการผ่อนด้วยการทำสัญญาล่ะจ้า แต่ก็ด้วยความไว้ใจ ก็จึงได้มีเหตุการณ์ต่างๆ เกิดขึ้น คำถามคือก่อนหน้านี้เพิ่นส่งปกติบ่ เพิ่นก็ส่งปกติล่ะจ้า บ่เคยมีปัญหา ทวงถามยอดที่ค้าง 3 เดือน จึงเฮ็ดให้รู้เรื่องราวต่างๆ เบื้องต้นก็ได้สอบถามข้อมูลทางไฟแนนซ์เพิ่นล่ะจ้า ว่าสิเฮ็ดจั่งใดต่อไป เพิ่นก็ให้ไปคุยทางปลายสายปลายทางว่าเหตุการณ์มันเกิดขึ้นจากอิหยัง แล้วสิแก้ไขปัญหาแบบใด หาทางออกร่วมกัน แล้วก็เพราะเหตุใดถึงมีการค้างค่างวดสามงวดนี้ แล้วประเด็นคือในการค้างงวดรถครั้งนี้ ทางคนรู้จักหรือคู่สัญญาเพิ่นบ่ได้ติดต่อมาเลยว่าเพิ่นบ่ไหว ซึ่งเพิ่นค้างค่างวดเองโดยเพิ่นบ่ได้ติดต่อเฮามา โดยบ่ได้แจ้งเฮามาจักหน่อยเลยจ้า ซึ่งถ้าพูดตามสัญญา เพิ่นบ่แจ้งเฮามาแบบนี้ เพิ่นก็เฮ็ดผิดสัญญา เพราะไหวบ่ไหว เพิ่นบ่แจ้งแต่แรก เพิ่นปล่อยให้เลยมาฮอด 3 เดือน มันก็เลยเฮ็ดให้นุ่นเสียความรู้สึกแหน่อยู่จ้า พอได้ปรึกษาทางไฟแนนซ์ที่เพิ่นมาตามรถแล้ว นุ่นก็ได้สอบถามเรื่องถ้าในกรณีคืนรถสิเป็นแบบใด ขึ้นชื่อว่าไฟแนนซ์เพิ่นก็แนะนำดีเนาะจ้า เพิ่นก็บอกถึงข้อดีและก็ข้อเสียนั่นล่ะ แต่ว่าข้อเสียมันสิหลายกว่าจ้า หลายคนก็สิฮู้อยู่ดอกเนาะว่าถ้าเฮาส่งงวดรถบ่เบิด ผลตามมามันสิเป็นแบบใด แล้วก็รวมถึงมีการมาตามงวดอีกสามงวดฮอดบ้านแบบนี้ มันก็สิมีแต่ผลเสียแล้วกับเสียเนาะจ้า ในเมื่อปัญหามันเกิดขึ้นแล้ว เฮาก็ต้องหันหน้ามาคุยกันกับคู่กรณี เพราะหลังจากนี้มันสิมีแค่ค่าใช้จ่ายเกิดขึ้นมาตามภายหลังแน่นอน 100% จ้า เพราะเฮาได้ปล่อยให้ไฟแนนซ์มาตามถึงอยู่บ้านเลยเนาะจ้า ซึ่งก็บ่เป็นผลดีแน่นอน หลังจากนี้เหตุการณ์สิเป็นจั่งใดต่อไป ขอคุยกับคู่กรณีสัญญากันก่อน ว่าสิออกมาในทิศทางใด เพราะก็บ่แม่นผู้อื่นผู้ไกล ก็ด้วยความไว้ใจและรู้จักกันเนาะจ้า และส่วนที่เหลือที่สิคุยกันก็น่าจะเป็นเรื่องค่าใช้จ่ายส่วนต่างต่างๆ หลังจากนี้หากคุยกันรู้เรื่องแล้ว นุ่นสิมาอัปเดตให้ฟังอีกเทื่อหนึ่งนะจ้า ใน EP ถัดไป หากไผมีข้อมูลดีๆ และวิธีแนะนำดีๆ สามารถแนะนำนุ่นได้เด้อจ้า